사이에 책을 반납해야 하는 의무가 있습니다. 그걸 얘기합니다. 그래서 너는 오늘 만화책을 반납해야만 한다. 너는 반납해야만 돼. 이렇게 표현하네요. 너는 반납해야만 한다가 뭐죠? You are supposed to return the comic books today. 뭐 하면 되겠죠? The comic, you are supposed to return. 너는 반납해야만 한다. You are supposed to return 무엇을? The comic books. 언제? Today. 지금 표현하면 되겠죠? You are supposed to return the comic books today. 그래서 이 부분에 대해서 얘기할 게 있죠? You are supposed to return the comic books today. 뭐 바꿔 쓸수 있는 표현이라든지 뭐 이런 것도 얘기하도록 할 거고요. 그래서요, 알겠습니다. 잊지 않을게요. Okay. I won't forget. 이러면 되겠죠. Okay, I won't forget. forget 뒤에 생략된 말 얘기하면 되겠네요. I won't forget. 그 다음에 이제 6시까지 반납해야 하는 것을 명심하라. 뭐뭐 해야 하는 것을 명심해라. 이런 표현 어떻게 하면 되겠다? Don't forget to Don't forget to return 6시까지가 뭐예요? 6시까지 By 6 하면 되겠죠. 뭐 여러가지 표현이 있겠는데요. Make sure you do it by 6 하면 되겠네요. Make sure you do it by 6. 뭐 바꿔 쓸 수 있는 표현, 다른 표현 뭐가 있는지 뭐 필요가 되겠네요. Make sure you do it by 6. Okay. Make sure you do it by 6에선 do it이라든지 뭐 by 전치사, 그 다음에 make sure 뒤에 생략된 말 뭐 이런 것들 생각하면 되겠고요. 다른 표현 방법 뭐가 있는가? 걱정 마세요. Don't worry, mom 하면 되겠죠? 오케이. 자, 그래서 you are supposed to return의 뜻이 뭐다? You are supposed to return. 해줘요. Return 해야만 한다 이런 뜻이죠? The comic books today. Okay, I won't forget. Make sure you do it by 6. Don't worry, mom. So 의무를 말할 때, 상대방에게 의무를 말할 때 you are supposed to return 이렇게 표현할 수 있다. 됐습니까? 오케이, 그럼 바꿔 쓸 수 있는 표현은 뭐가 있을까? You must return the comic books today. must라든지 should 이런 것들이 가능하겠죠. You must return the comic books today. You should return the comic books today. 또는 그냥 명령문으로 return the comic books today 이렇게 해도 되겠죠. 반납하고라 이렇게 할 수 있겠고요. Okay. I won't forget. I won't forget 뒤에 생겼던 말. I won't forget to return comic. 그렇죠. I won't forget to return. 더 커밋북스 또 쓰기 귀찮으니까 them 해도 되겠죠. I won't forget to return them. 반납해야 하는 건 잊지 않을게요. Make sure you do it by 6. 자, 일단 여기에 6시까지라는 표현 어떻게 한다? By 6로 하고 do it은 뭐 대신 왔다? The comic books. New comic books? To return the comic books? Return the 그렇죠. Return the comic books. 대동사니까 동사 원형이겠죠. Do it이 원형이니까. Make sure you return the comic books by 6겠죠. Make sure you return the comic books. Do it은 return them 대신 왔죠. Make sure you return them by 6. 이런 두를 보고 대동사라고 하죠. 오케이, 그 다음 make sure 하고 you 사이에는 생략된 말이 당연히 되시겠죠. Make sure that 주어 동사라고 여러분들 중2 때 배운 적 있습니다. Make sure that you do it by 6. 그러면 make sure you do it by 6 다른 표현 방법은 뭐가 있나요? You 그렇죠. You should do it by 6죠. You should do it by 6. 그럼 you should do it by 6가 되면 You are supposed to do it by 6. 또 you must do it by 6라든지 그 다음에 be be로 시작하는 같은 표현도 있잖아. 그렇죠. 그럼 be sure to do it. 그렇죠. Be sure to do 였죠. Be sure to do it by 6.
여러분들이 중1부터 중3때까지 의무표현 했던 것들 지금 총동원되는 겁니다. 일단 기본적으로 명령문으로 할 수 있다라고 제일 먼저 배웠어요. Return the comic books today. 그러니까 이것도 전부 다 명령문입니다. Do it by 6. Make sure you do it by 6 대신에 명령문으로 Do it by 6. 6시까지 꼭 해라. 이렇게 명령할 수도 있고요. 그 다음에 명령문 다음에 배운 이제 의무 말하는 방법은 Must나 Should를 사용하는 방법입니다. You should do it by 6. 그 다음에 이제 중2 때, 그건 중1 때 전부 뭐 must, should, 명령문 이렇게 의무 말하는 거 중1 때 했고요. 그 다음에 이제 중2 때는 make sure that you do it 이라든지 be sure to do it 이런 거 배웠고요. 그 다음에 이제 중3 때 be supposed to do 이거를 배우고 있는 겁니다. 됐습니까? 그 외에도 don't forget to do it by 6 되겠죠. don't forget to. 그러니까 여기에 있는 이 표현 응용해서 don't forget to do it by 6 여기도 don't forget to return the comic books today 여기에 don't forget to return the comic books today 이런 표현도 전부 다 의무를 말할 때 쓸 수 있는 방법이 되게 많죠. don't forget to 또는 remember to return the comic books today 이 자리에 remember to를 넣을 수도 있겠죠. remember to return the comic books today 그래서 remember to do, don't forget to do 그 다음에 make sure that 주어 동사 be sure to do should do, must do, 명령문, 그 다음에 be supposed to do 까지 11가지 방식으로 의무를 말할 수가 있다는 건 두 개 있고. 오케이. 그래서 의무를 말할 때 뭐뭐 해야만 한다. be supposed to 뒤에 동사 원형 오면 되겠죠. be supposed to. 그러면 must라든지 have to do라든지 그 다음에 should do라든지 그 다음에 should랑 같은 말 그렇죠. ought 가 있죠. ought, need to 이런 것들이 가능하다. 의무를 말할 때 be supposed to do, must do, have to do, should do, ought to do, need to do, don't forget to do 여기 빠져 있는 것들 don't forget to do, remember to do, make sure that 이런 것들 외에도 뭐 don't forget to라든지 remember to make sure that 주어동사 대신이니까 주어동사가 되겠죠. make sure that 주어. be sure to be sure는 to do 이런 표현들이 you are supposed to return but you must return you have to return you should return you ought to return you need to return don't forget to return remember to return make sure that you return be sure to return 이런 것들이 가능하다. 습니까? 오케이. 그래서 이제 너는 회의 시간에 제 시간에 와야만 한다. 넌 와야만 한다. 어디에 회의에 언제 제 시간에? 제 시간에가 뭐죠? 제 시간에. 그렇죠. 온 타임이겠죠. 그럼 넌 와야만 돼? You should come. You are supposed to come. 뭐 이런 것들. 그렇죠? 어디에 to the meeting on time. 뭐 이런 표현이 있겠죠. You are supposed 이런 식으로 했네. You are supposed to be on time. 했네요. 너는 제 시간에 있어야만 돼 이랬네요. You are supposed to be on time. 넌 제 시간에 있어야만 돼. 뭐를 위해서요? For the meeting을 위해서. Be supposed to be. 와야만 한다는 뜻이 되겠죠. You are supposed to be. 제 시간에 on time. 왜요? For the meeting. 회의를 위해서. 그 다음에 헬멧, 너 자전거 탈 때는 헬멧을 써야 한다 이런 표현. 그러면 너는 헬멧 써야만 한다. 헬멧 쓰다가 뭐죠? 풋을 쓸 수도 있죠. Have a helmet. Have가 착용하다는 뜻이 될 수는 없을 것 같은데. 착용하다, 헬멧을 착용하다. 풋만 가지고는 안 되죠. 뭔가를 착용하다. Put on a helmet. 좀 put on a helmet 말고 또 어? Wear a helmet 이런 게 있겠죠. Wear a helmet. 그 다음에 자전거를 탈 때라는 표현은 어떻게 하면 될까? When you ride a bike 이런 거 하면 되겠죠. 또는 riding a bike 이런 것도 가능하겠죠. You have to wear a helmet. You have to. You need to. You ought to. You should wear a helmet. You ought to. You need to. You have to. You must. You should. You are supposed to wear. Don't forget to wear. Remember to wear. Make sure that you wear. Be sure to wear a helmet. when riding your bike.
너 헬멧 착용하다 wear a helmet, wear a helmet. wear하고 put on하고 똑같진 않습니다. put on은 동작에 관심 있는 거고요. wear는 상태에 관심 있는 겁니다. you have to wear a helmet. 너는 헬멧을 착용한 상태여야만 돼. when riding your bike. 그 다음에 규칙을 따라야만 한다 이런 표현이 있네요. 규칙을 따르다가 뭐죠? 규칙을 따르다. follow the 규칙이란 말이 있으니까 follow the school rules죠. You must follow the school rules 하면 되겠네요. You must follow the school rules. Don't forget to follow the school rules. Make sure that you follow the school rules. You are supposed to follow the school rules. You need to follow the school rules. You ought to follow the school rules. 이런 표현들이 가능하겠죠. 됐습니까? 의무 말하는 거 참 많이 배웠네요. 오케이. 그 다음에, 뭐뭐 해서는 안 된다라는 표현. 뭐뭐 해서는 안 된다라는 표현은 일단, be not supposed to do 가 있겠죠. be not, you are not supposed to go there 라든지, you are not allowed to eat this 이런 게 있겠죠. you are not allowed to eat this. 이거 먹으면 안 돼. you are not supposed to eat this. 너 이거 먹으면 안 돼. 그 다음에 be not allowed, must not 이런 것도 있겠죠. be not, 뭐 allowed는 요 앞에 설명해놓고 또 했네요. must not 두가 있겠죠. mustn't, must not은 mustn't라는 추가형도 있다라고 설명을 드렸었습니다. must not, mustn't, 조동사니까 뒤에 동사 원형 오겠죠. you mustn't eat this. 이거 드시면 안 됩니다. 뭐 실리카겔 표면에 보면은 한글로 먹지 마세요. 영어로 뭐라고 써 있나요? 자세히 안 봤죠? Do not eat 이라고 써있죠. Do not eat. 명령문으로 하지 말라고 명령할 수도 있겠죠. 금지를 말할 수도 있고. 그 다음에 shouldn't도 있겠죠. shouldn't 동사원형. mustn't 동사원형. shouldn't 동사원형. 그 다음에 이제 ought to에 not 넣으면 어떻게 됩니까? ought to가 뭐뭐 해야만 한다는 조동사죠. 여기다가 not 넣으면 이거 여기다가 not을 넣어도 뭐뭐 해서는 안 된다는 표현이 될 수 있죠. 그래서 ought to에 not 넣으면 ought to도에 not 넣으면 그렇죠. ought not to do죠. ought not to do. ought not to do 해서 안 된다. ought not to do 뭐뭐 해서 안 된다. you ought not to eat this. 너 이거 먹으면 안 돼. 오케이. 그렇다면 여기에서 못 따라온 게 두 개가 있는데요. 뭐랑 뭐는 못 따라왔다. have to하고 need to는 여기에 금지 표현에 따라오지 못했죠. 왜냐하면 have to에 not 넣으면 뭐가 되는데 have to, don't have to do, doesn't have to do, didn't have to do 되는데 무슨 뜻이라서 그렇죠. need to 마찬가지 need to에 not 넣으면 오케이. 일단 not 넣은 형태는 전번에 설명했는데 오케이. 일단 need to, need를 본동사로 쓰면 뭐가 있다? don't need to가 있다. don't need to 여기다 쓰면 안 되겠네. need to에 안 넣으면 첫 번째 형태 뭐? don't need to do가 있어요. don't need to do. 그 다음에 또 뭐가 있다 했습니까? don't need to do 말고 need not 두가 있다 했죠. need not 동사원형, need not do, don't need to 동사원형, don't need to do, need not do. 여기다 not을 넣으면 형태는 need to do의 동사, need to do에다가 not을 넣으면 don't need to do, don't need not do가 있다 그랬는데 이때 need는 본동사고 need, 여기에 need not이라는 뭐가 있다? need not이라는 조동사가 있다 그랬죠. 그래서 need not 뒤에 to를 넣으면 안 된다 했습니다. need not to do가 아니고 need not do라 해서 need not do. 응? 알겠습니까? 근데 어쨌든 얘들은 뭐뭐 할 필요가 없다라는 의미들이기 때문에 여기 사용할 수가 없다라고 얘기했죠. 알겠습니까? 그 다음에 또 가? 또 가 또 가
오케이, 이거 시험 언제지? 23일. 몇 시간 남았네? 14 다음에 승인. 23, 14. 저기 뭐야? 이번 토요일 날 보강 좀 하자. 이번 토요일이요? 이전 상황이 크 네, 그래서 해선 안 된다는 be not supposed to do, be not allowed to do. 여기 be not allowed만 돼 있는데 여기에 to 있어야 됩니다. 책 이름 be not allowed to do. You are not allowed to eat this. You must not eat this. You should not eat this. You ought not to eat this. 이런 표현들이 드시면 안 됩니다라는 표현이고요. 이런 것들 이곳은 당신은 이 말이요. 당신은 이곳에 휴대전화를 사용해서는 안 된다. 오케이, 휴대전화를 사용하다가 뭐죠? 네? 휴대전화를 사용하다? Use your cell phone이겠죠. Use your cell phone. Use your mobile phone. 오케이, 그럼 넌 사용해서는 안 된다. 다양한 표현. You are not supposed to use. 라든지. You are not supposed to use your cell phone here. 하면 되겠죠. 여전히 약간 버그가. You aren't. 이게 당연히 되죠. You aren't supposed to use your cell phone here. You aren't allowed to use your cell phone here. You must not use your cell phone here. You shouldn't. You ought not to use your cell phone here. 그니까, 그 다음에 동물원에서는 동물들에게 먹이를 줘서는 안 된다. 이런 표현이 있네요. 동물들에게 먹이를 주다가 뭐죠? Feed on. Feed on animals. Feed on. 여기 국어 단어 하다 보니까 feed on이 나오죠. feed on의 뜻은 무엇 무엇을 먹고 살답니다. feed on animals 하면 동물들을 먹고 살답니다. feed animals, feed animals, feed animals. feed animals. feed가 먹이를 주다니까. feed animals. 그러면 이런 표현. you must not feed the animals in the zoo 하면 되겠죠. you mustn't feed the animals. you shouldn't feed the animals. you ought not to feed the animals. You are not allowed. 자, 그러니까 supposed나 allowed를 썼을 땐 to do입니다. Be not supposed to do. Be not allowed to do. 하지만 must not, should not, ought not 등은 조동사기 때문에 그냥 to가 온다. You must not feed the animals in the zoo. 그 다음에 이곳에서 사진 찍는 것이 허용되지 않는다는 표현. 사진 찍다. Take pictures겠죠. Take pictures. 그러면 you aren't allowed 이런 표현이겠죠. You are not allowed to take photos here. You aren't allowed to take pictures here. 그럼 명령문으로 하지 마라 이럴 수도 있겠죠. 그래서 don't take photos here 되고요. Taking photos is not allowed here. 이렇게 해도 표현 가능하겠죠. 동명사 주어를 사용해서 사진 찍다를 ing 붙여서 사진 찍는 것 뭐 taking 대신에 to take 써도 to 부정사의 명사용법도 주어 할 수 있겠죠. to take photos is not allowed here. 이런 표현들이 금지할 때 쓸 수 있는 표현들이다. 됐습니까? 예. 예. 저희 언제 그래서 네? 아, 보강? 수민이 형 얘기. 오케이. 토요일날 보강하자. 토요일이요? 네, 빨리 보강. 토요일 몇 시에 토요일날 뭐 한 점심때 그 점심때 뭔가 왜? 뭐라고? 구미고 경시대회. 구미고 경시대회? 응. 뭔 경시대회인데? 수학. 수학 경시대회. 오. 몇 시에 끝나는데? 오케이. 일단 걱정 표현하기입니다 이번엔. 넌 우울해 보인다. 무슨 안 좋은 일 있는 거냐? 뭐 이렇게 묻는 거죠? 그랬더니 수학시험을 잘 치르지 못해서 나는 걱정된다 해놓고 왜? 라는 질문에 대한 대답이 붙어있는 거죠.
내가 수학 시험을 잘 치지 못했기 때문에 나는 걱정된 상태다. 그래서 그것에 대해서 너무 걱정하지 않도록 해. 이제 거기에 대해서 뭐 조언하는 거나 충고하는 표현이겠죠. 오케이. 그래서 넌 우울해 보인다. You look sad. 뭐 안 좋은 일 있는 거지, 이런 표현은? What's the matter? What's the matter? 뭐 이런 게 있겠죠. You look down. Is something wrong? 이런 표현도 가능하겠죠. You look sad. Is something wrong? What's the matter? What's the problem? What's wrong? Is something wrong? 오케이. 그다음 그래서 뭐 여기서는 얘랑 얘에 대한 얘기 해주면 되겠죠. 됐습니까? You look down. Down의 다양한 의미 뭐 이런 것도 하면 되겠네요. Something wrong. 그래서 나는 걱정된다 이런 얘기 안 해요. 그래서 어떻게 하면 될까? I'm worried about. About 쓸 거야? 그럼 about이 어떤 것인가? I'm worried about. To. About 뒤에 to를 또 써? I'm worried about. 어바웃을 어떤 것 때문에 걱정이다. I'm worried about 어떤 것. 어떤 I'm worried about my poor school grade. 막 이러면 되겠네요. I'm worried about my poor school grade. 근데 about 안 쓰고 내가 수험을 잘 치르지 못했었다를 집어넣으려면 that 같은 거 쓰면 되겠죠. that이나 because. I'm worried that I didn't do well on the math test. 뭐, worried about을 쓰려면 어떤 것을 해야 하니까 I'm worried about my poor math grade 뭐 이런 거고요. I'm worried I didn't do well on the math test 이런 식으로 표현하면 되겠죠. 됐습니까? 오케이. 거기에 대해서 너무 걱정하지 않도록 해라 라는 표현 어떻게 하면 될까? 그렇죠. Don't worry about it. Alright? 너무 많은데요. What's too much 하면 되겠죠. Try not to worry about it too much. Don't worry about it too much. 됐습니까? 오케이, 귀찮아서 안 적죠. 됐습니까? 됐습니까? 자, 그래서 여기서는 얘기할 게 뭐가 있느냐. 두 번째, I'm worried 뒤에 생략된 말 뭐냐. I didn't do well on the math test. 그 다음에 요런 표현 dwell on 이란 표현, 그 다음에 try not to worry 에 대해서 우리 it 에 대한 얘기, too much 이란 표현에 대한 얘기 됐습니까? 오케이. 그래서 down이 여러가지 뜻이 있다는 것부터, you look down, is something wrong 했네요. down은 여러가지 뜻인데 여기서의 down의 뜻은 우울한 이란 형용사죠. look 뒤에 무슨 씨 You look happy. 여기 형용사 집어넣으면 되니까 여기 down의 품사는 뭐다? 형용사고. 그 다음에 뜻은 우울한. 이외에도 뭐 아래쪽으로 라는 부사의 뜻도 있죠. 오케이. Is something wrong? 이러면 is something wrong? 이거 말고 다른 표현들은 여러분들 아까 얘기했던 what's the matter? What's the problem? What's wrong? 이런 것들이 있죠. 자, 그래서 의문문인데도 불구하고 is anything wrong 할 수도 있습니다. is anything wrong 해도 뭐 잘못된 일이 있냐 이 말이고요. is something wrong 해도 잘못된 일이 있냐, 뭐 둘 다 해석은 뭐 안 좋은 일이 있냐, is something wrong, is anything wrong 다 해석은 똑같은데 느낌은 좀 다르죠. 그렇죠? 어떻게 차이가 난다? something 네가 안 좋은 일이 없기를 바라는 거다. Is something wrong과 is anything wrong은 해석은 똑같습니다. 뭐 잘못된 일이냐. Something 그거 something은 그냥 아는데 묻는 거다. 아는데 묻는 거다. Anything은 알 묻는 거. 선생님이 가르쳐 준 걸 여러분들 나름대로 해석을 해서 머리에 집어넣긴 하는 것 같은데 너무 이상하게 넣는 것 같네요. 묻는 문장의 썸은, 묻는 문장인데도 썸이 사용된 것은 진짜 궁금해서 물어보는 거다. 그건 N이고 가르쳐주네. 묻는 문장의 N이가 진짜 궁금할 때 쓰는 거다. Do you have any money? 진짜 돈이 있는지 궁금할 때 Do you have some money가 아니고 Do you have any money?
any는 원래 정상적, 물론 묻는 문장에 any 쓰는 게 정상이고, 묻는 문장은 궁금해서 묻는 거니까, 진짜 궁금할 때는 is anything wrong? some이 들어가는 건 어떤 경우라 했어요? 그냥, 알 때, 뭔가 딱, 확신을. 뭐 그렇게 하면 되겠네요. yes라는 대답을 원한다기보다는 yes라는 대답을 기대하고 있을 때 yes라는 대답이 들릴 것으로 충분히 예상될 때 상대방의 표정이 어떠 보이니까 다운해 보이니까 당연히 뭔가 안 좋은 일이 있을 거니까 yes, there is something wrong with me 라는 대답이 나올 거라고 생각하고 묻는 거죠. 상대방이 look down이라고 얘기했으니까 그래서 is anything wrong이 아니고 is something wrong이라고 묻는 거고요. I'm worried I didn't do well on the math test. 에서 일단 두에론이라는 수고를 알아도 되겠죠. 두에론. 두에론의 뜻은 뭐뭐를 잘하다라는 뜻이죠. 두에론. 그러면 이 반대말은 뭐겠어요? 두 badly on 이겠죠. 두 badly on 뭐뭐를 잘 못하다. 두 bad 여기에 어찌시가 와야 되니까 bad에 어찌시 bad는 형용사고요. 부사 형태는 두 badly on 뭐뭐를 잘 못하다. 그러니까 I did badly on the math test 이 표현이란 말이네. 이 표현이 I did badly on the math test. 난 수학 시험을 잘 못 쳤어. I did badly on the math test. 그래서 걱정되는 건 언제? 현재 시험 잘 못 친 건 언제? 과거. 과거에 못해서 현재 걱정된다라는 얘기죠. 그러니까 헤이 그놈의 노후. 그 다음에 이제 I'm worried 할 수 없지 뭐. 모두 열심히 하면 좋지. I'm worried 뒤에 생략된 말은 I'm worried that. I'm worried that이겠죠. 뒤에 완벽한 문장이. 그리고 that의 의미는 뭐로 바꿔 쓸 수 있다? 예? I'm worried of what I didn't do well on the math test. That 대신 쓸 수 있는 거 뭐? I'm worried about it. I didn't do well on the. I'm worried about it. I didn't do 이렇게 가나? 바꿔서 나는 걱정돼. 이거 이 대답 듣고 싶어. 뭐라고 물을래? Why are you worried? Why are you worried? 그럼 이 that 대신 쓸 수 있는 게 뭐겠어? 아, why야? 그거는 that 대신에 바꿔 쓸 수 있는 건 because나 어? as나 since겠지. I'm worried since I didn't do well on the math test. I'm worried as I didn't do well on the math test. I'm worried because I didn't do well on the math test. I'm worried that I didn't do well on the math test. 그래서 이 that은 명사들을 이끄는 접속사 that절이 아니고 부사들을 이끄는 접속사 that입니다. 어쨌든 완벽한 문장이 왔고요. 오케이. 아가 많이 지금 뭐 파김치가 돼갖고 왔네. 네가 무슨 정구지야? 정구지가 어? 정구지 사투리죠 사투리. 뭔데 말해봐. 그 다음 try not to worry about it too much 네요. 그러면 일단 it에 대한 얘기 먼저 할까요? it은 뭐 대쉬웠다? 두 well on the math test? 수학시험 잘 친다? not doing well on the math test 라든지 아니면 the math test 대신 the math test 대신 왔죠. try not to worry about the math test too much. 수학시험에 대해서 너무 많이 걱정하지 않도록 애써보거라 이 말이죠. try not to worry about the math test too much. too much의 의미는 뭐다? 너무 많이 이런 뜻이죠. too의 뜻이 너무란 뜻도 있다 했고요. 그 다음에 try not to worry에서 주의해야 될 거는 어순이죠. 일단은 어순 됐습니까? 일단 예를 들어서 뭐 말은 안 되지만 그냥 문법적 설명을 위해서 뭐 걱정하려고 노력해라 라는 표현은 뭐예요? 걱정하려고 노력해라? Try to worry겠죠. Try to worry.
그러니까 to do에 not 넣으면 뭐다, to do에 not 넣으면 뭐다, not to do다라는 거. Also, try not to worry. 걱정하지 않도록 애써라. 그런가? 뭐, 이거 말고, 그것을 너무 심각하게 받아들이지 마. 이런 표현도 가능하겠죠? 그걸 너무 심각하게 받아들이지 마. Don't take it so hard. 이런 표현도 있겠죠? Don't take it so hard. 그러니까 Don't worry about it. Don't worry about it too much. Try not to worry about too much. Don't take it so hard. Don't take it so seriously. 이런 표현들이 이 자리에 가능한 표현들이겠죠. 그러니까 아, 근데 여기까지 설명하는데 왜 이렇게 오래 걸려? 보강해야 되겠는데, 넌 토요일날 몇 시에 매일 8시 하죠. 밤 8시. 밤 8시 하자고? 안 돼. 난 토요일날 놀아야지. 니들하고 수업 안 하고. 이번 주 니들 이제 10 며칠 남았는 것 같은데. 10, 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
그래서 너무 쉽게 된다. 좀 농구. 넌 농구해야 안 되겠네 이번 주 토요일. 그냥 아무것도 안 해. 이번 주 토요일 말고 그러면 다음 해요. 오케이, try not to worry 양편으로 너무 걱정하도록 걱정하지 않도록 노력하라. try 뒤에 to do가 오면 뭐뭐 하는 것을 노력하다지만 try 뒤에 not to do가 오면 뭐뭐 하지 않는 것을 노력하다라는 표현이 된다라는 것도 같이 알아두시고요. 오케이, 그래서 여기에서 이제 쭉 살펴봤습니다. You look down, is something wrong? 뭐, what's the matter? I'm worried about my math test. 이래 되겠죠. I'm worried about my math test. 대신 I'm worried 해놓고 because I didn't do that, I didn't do well on the math test. 자기가 또 지금 또 look down 한 이유를 아주 구체적으로 문장으로 살라다 보니까 that 절이 좀 뭐죠? I, that I didn't do well, I did badly on the math test. 위로하는 표현으로서 try not to worry, I'll have to try not to worry. 오케이, 그래서 상대방이 안 좋은 일에 대해서 안부를 표현하는 방법은 뭐가 있다? 너는 무엇에 대해서 이제 뭐 중1 때 했던 거죠? 중1, 2 때 what do you, what do you도 가능하죠? what do you, what do you로 해봐. what do you, what do you worried about, what do you worried about, what are you worried about, do you로 해보라니까. 그렇죠. What do you worry about? 하면 되겠죠. What do you worry about? worry가 걱정하다라는 동사가 일반 동사 되니까 What do you worry about? 하면 되겠죠. What are you? 하면 What are you? What are you worried about? 그렇죠. 뒤에는 worried라는 형용사가 오면 되겠죠. What are you worried about? 예, worried의 동의어가 나와 있습니다. worried, 걱정하는 이라는 또 worried의 뜻은 걱정하는 이라는 뜻이죠. anxious, concerned 이런 표현들도 걱정하는 what are you anxious about, what are you concerned about 이런 표현들도 무엇에 대한 걱정을 하니 what are you anxious about, what are you concerned about. 오케이, 그 다음에 뭐 무엇에 대해 걱정하니 뭐 what do you worry about 이겠죠. what do you worry, worry가 걱정하다는 일반 동사도 되기 때문에 what do you worry about, what are you worried about, what do you worry about, what are you anxious about, what are you concerned about. 뭐 what makes you worried 해도 되겠죠. what makes you worried, 무엇이 너를 걱정하던 what makes you anxious, what makes you concerned 이런 표현도 가능하겠죠. what makes you worried, what makes you anxious, what makes you concerned. 그 다음에 뭐 이런 식으로 이제 느낌 차이가 있거든요. 무슨 안 좋은 일이 있는 거지? 무슨 안 좋은 일이라도 있는 거니? 둘 중에 확실히 있는 것 같아서 물어보는 건 모르고 위에 거죠. 그러면 위에 건 뭐겠어? Is there something wrong? 이겠죠. Is something wrong? Is there something wrong? 묻는 문장에 something을 써서 당연히 그럴 거. Yes, 상대방으로부터 yes라는 대답이 나올 것으로 예측하고 물어보는 거죠. Is there something wrong? Is something wrong? 뭐 잘못됐냐? 근데 무슨 안 좋은 일이 있는 건지 진짜 궁금해서 묻는 거니까 뭐겠어요? Yeah. 그렇죠. Is there anything wrong? 이외에도 뭐 what's the matter도 알죠. what's the matter, what's the problem, 얘들은 the를 붙이고요. what's the matter, what's the problem, what's wrong, wrong은 형용사니까 the를 안 붙이고 뭐 그런 정도는 중1이 다 했던 것들이고요. 오케이, 거기에 대해서 이제 자기가 걱정하는 이유를 얘기할 수 있겠죠. 그러면 이번엔 나는 기말고사가 걱정이다.
이런 표현은 누가 뭐뭐 해 누가 뭐뭐 하다를 걱정하는 거야? 어떤 것을 걱정하는 거야? 그건 뭐겠어? I am worried about the last test, final test. I'm worried about the final test. I'm anxious about the final test. I'm concerned about the final test. Worried의 동의어들, anxious, concerned. 좀 새로운 단어죠? 알아두시고요. I'm worried about, I'm anxious about, I'm concerned about. 그 다음에 뭐 worry가 걱정하다라는 표현도 되니까 I worry about the final test 당연히 될 겁니다. worry를 일반 동사 사용해서 I worry about the final test. 그 다음 걱정은 나는 내일까지 보고서를 내지 못할까봐 걱정이야. 이번에는 어떤 것을 걱정하는 게 아니고 누가 뭐뭐 하지 못하는 것을 걱정하는 거죠. 그래서 이런 표현은 that 절 같은 것을 사용해서 어떤 식으로 하면 되겠다. I'm worried that I can't finish the report by tomorrow. 여기 about 쓰면 안 되겠죠. 문장이 끌려 나오니까. 생략된 말은 that이나 because, as, since 같은 것들 넣을 수 있는. I'm worried. 난 걱정돼. 왜? Because I can't finish the report by tomorrow. 내일까지 못 끝낼까봐. 걱정 표현할 때 이제 어떤 것을 걱정하는 경우하고 누가 뭐뭐 하다를 걱정하는 경우 이렇게 두 가지. 뭐 것을 걱정할 때는 전치사 about 쓰고요. 누가 뭐뭐 한다는 that절을 가지고 표현하면 되겠죠. that은 생략할 수도 있고요. 됐습니까? 오케이. 그래서 대화 파트 정리해보면요. 네. be supposed, 그러니까 막 11가지 표현이라 했어요. be supposed to do, must do, should do, ought to do, need to do, have to do, 그 다음에 don't forget to do, remember to do, make sure that 주어 동사, be sure to do, 이런 표현들이었습니다. 해야만 하는 거고요. 반대로 not을 넣은 표현. be supposed to do에 난 넣으면 be not supposed to do, be allowed to do에다 난 넣으면 be not allowed to do. 그 다음에 뭐 금지하는 거니까 mustn't do, shouldn't do, ought not to do. 그 다음에 뭐 need not do 라든지 don't need to do는 할 필요가 없다기 때문에 여기 쓸 수 없다 라는 이런 설명을 쭉 했었고요. 그 다음에 이제 뭐 you are, what are you worried about, worried의 동의어 anxious, concerned 이런 것들. 그 다음에 worry가 동사도 되기 때문에 what are you worried about 해도 되지만 what do you worry about 된다는 거 것도 있었습니다. 자, 그럼 이런 것들이 들어있는 대화 파트. 아, 잠깐 쉬죠. 뭐 얼마 수업했던 거 같으십니까? 40. 그래서 Listen and Speak 1A. 이번 주말에 보강도 못 하는데 막 해야 되겠습니까? 쉬어야 되겠습니까? 사장님? 하죠. 그래서 일단 뭐 대화 먼저 돼요. 남자하고 어떤 여자애가, 야 너희들 어디가, 뭐 여자애들이 여러 명이 어디 가는 모양이네요. 그래서 그 중에 어떤 여자애 한 명한테 야 니들 어디 가니? 그랬더니 여자애가 산책하러 가는데요. 너무 멀리 가지 말, 뭔가 당부하고 있네요. 너무 멀지 말, 너무 멀리 가지 말고 어두워지기 전에 꼭 돌아와야만 한다. 이 표현이 바로 뭡니까? 제안. 너 제안입니까? 방금 했던 의무죠. 의무 말하는 거죠. 그렇습니까? 그 다음에 뭐 걱정하지 마세요. 곧 돌아올게요. 뭐 이랍니다. 뭐 캠핑 갔는 것 같아요. 캠핑 가서 뭐 어떤 뭐 아저씨겠죠. 뭐 같이 뭐 캠핑하면 뭐 여러 가지 가족이 같이 가니까 그중에 뭐 삼촌이나 이모나 뭐 이런 사람들이 있죠. 어른 중에. 뭐 친구들끼리 뭐 같이 가는 가족들의 또래들끼리 어디 가니까 Where are you going? 어디 가냐? 산책하러 가요. 멀리 가지 말고 어디 가지 말아. 뭐 이런 얘기입니다. 오케이. 그래서 일단 뭐라고 그랬더니 남자가 Where are you going? 이라고 그랬더니 여자애가 We are going to take 그렇게 하려고 그러니까 너무 뭐 감이 무단하죠? We are going 뒤에 동사 원형이 막 We are going taking 이렇게 하면 되겠네요. We are going for a walk. Go for a walk. Go for a walk. Go for a walk가 뭔 뜻이야? Go for a walk. 산책 가다죠. We are going for a walk. 우리 산책 가는 중이에요. Go for a walk. Go for a walk의 진행형 표현. We are going for a walk. 오케이. 그래서 너무 멀리 가지 마라 이러네요. 너무 멀리 가지 말고.
Don't go too far. Don't go too far. Don't go too far. 그러니까 이것도 지금 금지하는 우리 상대방에게 의무를 얘기하는 거라고 볼 수 있겠죠. 명령문으로도 할 수 있다 했습니다. 아까 소부할 때 Don't go too far and you are supposed to be back before dark. 그쵸? You are supposed to. You are supposed to be back before dark. Okay, don't worry, we'll be back soon. 하면 되겠죠. Don't worry. 근데 여기에 만약에 don't 뒤에 be가 있다면 don't be worried. worried 대신 바꿔 쓸 수 있는 거 don't be anxious, don't be concerned 이런 것도 된다는 거. Don't be worried, don't worry, we'll be back soon. 짧은 대화였는데 뭐 내용 파악은 특별히 어려운 게 없으니까 일단 산책 가다가 뭐 나란 거 알아두자. Go for a walk 됐습니까? 그 다음에 don't go too far. 이렇게 명령문으로 뭐 할 수 있다? 상대방에게 의무를 얘기할 수 있다라는 거. 그 다음에 또 의무를 얘기할 때 be supposed to 바꿔 쓸 수 있는 거. You should be back, you ought to be back, you must be back, you need to be back 이런 것도 가능하겠죠. 됐습니까? Don't forget to be back. Make sure that you are back. 그것도 되겠죠. Make sure that you are back before dark. 오케이. 그 다음에 계속해서 두 번째 대화 가보겠습니다. 마찬가지 뭐뭐 하고 하라, 뭐뭐 하지 마라 뭐 이런 게 들어있겠죠. 됐습니까? 그래서 내용 파악 먼저. 남자와 어떤 남자 아이의 뭐 어떤 서로 뭐 어떤 뭐 잘 아는 사이는 아니고 처음 본 관계인 것 같네요. 미안하지만 여기서 불꽃놀이 해서는 안 된다. 남자아이가 뭐 불꽃놀이를 하고 있었던 모양이죠. 그래서 뭐 여기서 하면 여기 이제 옆에 뭐가 있겠어요. 이렇게. 얘가 불꽃놀이 하는 건데 옆에 뭐가 있겠어요. 이렇게 그렇죠. 뭐라고 써 있겠어요. 옆에 이렇게 써 있는 거죠. 그렇죠. 그쵸? 저유소도 저유소. 저유 풍등 날리고 함대도 있는데, 옆에서. 그니까, 이런데서 불꽃놀이 막 하고 있으니까, 와가지고, 야, 이 새끼들 미쳤나? 이 불나면 어떡하려고 막 이랬더니, 미안해, 몰랐어요. 화재가 날 수 있기 때문에, 왜 화재가 날 수 있기 때문에, 어디서는, 여기서는 불꽃놀이가 허용되지 않는다. 이랬는데, 허용되지 않는다. 됐습니까? 자, 그럼 가보겠습니다. 그래서 남자애가, Excuse me, but you are not supposed to, Play fireworks. Fireworks 뭐 가능하겠고 일단 fireworks 여기서 지금 불을 붙이다라는 동사를 쓰면 될 것 같은데요. 불을 붙이다가 뭐죠? Make a fire를 여기다 다 넣기는 좀 칸이 모자란 것 같고 make fire. Okay, light를 쓰면 되겠죠. Light fireworks here. Light fireworks. 'You're not supposed to light fireworks here. Fireworks에다가 불 붙이면 안 돼. Light가 여기 동사로 쓰였습니다. Light의 다양한 의미 한번 점검해 보도록 하죠. 좀 이따가. Excuse me, but you are not supposed to light fireworks here. Okay, 그랬더니 몰랐다면서 오래요. Sorry, oh sorry, we didn't know that. 됐습니까? 뭐 that에 대한 얘기 하면 되겠죠. Okay, 그래서 금지하는 이유를 아저씨가 설명해 줍니다. 뭐래요? Start a fire 하면 되겠죠. It could start a fire. Could start a fire. 이게 원인이죠. 원인과 결과를 연결해주는 so. So fireworks are not allowed here. It could start a fire. So fireworks are not allowed here. Let's go. 오케이. 그래서 일단 뭐 내용 파악은 뭐 특별한 건 없습니다. 불꽃놀이 하면 안 되는 장소에서 불꽃놀이 하고 있어서 아저씨가 와서 안 된다고 얘기하는 거고요. 뭐 아까도 얘기했듯이 you are not supposed to 이 표현 대신에 바꿔 쓸 수 있는 거 뭔지 이런 것들 light의 다양한 의미 fireworks 불꽃놀이라는 거 sorry we didn't know that that에 대한 얘기 it could start a fire 불이 나다 불 나다 Start a fire. 불 나다. Start a fire. 오케이. 여기에 O가 왜 있는지 좀 얘기해주세요. 맞습니까? 오케이. Fire의 다양한 의미를 짚어보면 되겠죠. O가 있는 이유와 함께. 그 다음에 So의 위치라든지 뭐 알죠. Fireworks are not allowed here. 그 다음에 Fireworks are not allowed here. 대신에 바꿔쓸 수 있는 표현. 여러분들 살펴보겠습니다. 먼저 You are not supposed to light fireworks here. 대신 바꿔쓸 수 있는 건 뭐겠어요?
You are not supposed to light fireworks here. 대신 바꿀 수 있는 11가지 배웠죠? You must not. 그렇죠. You must not light fireworks here. 또. You shouldn't light fireworks here. 또. You ought not to light fireworks here. 또. You don't need to. 할 필요가 없다고? 조건으로 할 필요가 없어요. 아, 할 필요가 없다고? 여기는 안 된다니까, 금지하는 거는. 할 필요가 없다는 안 된다는 거, don't need to do, need not to는 여기 아니라고요. 불꽃놀이 하지 마라, 이래도 되잖아요. 불꽃놀이 하지 마라. Don't light. 그렇죠. Don't light fireworks here. 또, 네가 여기에서, 뭐야, 해서는 안 된다는 것을 분명히 해라. Make sure that you don't light fireworks here. 또 Don't forget to light fireworks. 아, 꼭 하라고? Don't forget. 그러니까 light fireworks 해야 되는 걸 don't forget 잊지 말아라 하는 거 똑 하라 되게요. 잊어라. 그렇게 그게 표현이 가능하겠어요? 해야 되는 걸 잊어라 이게 금지하는 겁니까? 자, 여기다 don't forget. Don't forget이나 remember를 쓰고 싶으면 to do에다 not을 넣으면 되잖아. 안 해야 되는 거를 잊지 말아라. 어? 그런 표현은 뭐가 있겠어? Don't forget, not to light fireworks. Not to도 하면 된다고. Don't forget not to light fireworks here. Remember not to light fireworks here. 또 됐습니까? 이런 표현이 가능하겠죠. 되게 많네요. 됐습니까? 오케이. 그 다음에 light에 여기서 뜻은 뭐다? 불붙이다죠. 이외에 또 무슨 뜻이 있습니까? 빛 또 오른? Right? You're right? 빛 또 없습니까? T-shirts are light and comfortable. 밝다 뭐래? 여기서는 불을 붙이다죠. 여기 didn't know that. 여기 that에 대한 얘기 좀 해볼까요? We didn't know that. That에 대한 얘기 좀 해볼까요? We didn't know that. We know that. 그 being not supposed to lie. Being supposed to lie by your own. 대시니까 뭘 끌고 다닐 수 있어? 완벽한 문장을 끌고 다닐 수 있지. 무슨 to를 끌고 다녀, that 뒤에. We didn't know that we are not supposed to light fireworks here. 이거 대시 왔죠? 이거 그냥 we로 바꾼 거. We didn't know that we are not supposed to light fireworks here. 이런 that을 보고 뭐라 그래요? 대신이요. 지시 대명사라고 하죠. 지시 대명사. 앞문장 전체 대신 온 지시 대명사. 우리 그런 거 몰랐어요. We are not supposed to light fireworks here를 몰랐어요. 그 다음에 It could start a fire. Start a fire가 뭔 뜻이라고? 불이 나다. 라이트가 불 붙이다고요. 제발 정신들 좀 차려. 가위바위보 해. 1, 2, 3등 정해 빨리. 자, 이제부터 안 좋은, 내가 그냥 가위바위보 말고, 안 좋은 순서대로, 수업 열심히 한 순서대로 순위를 정하고. 상관 나 좀 수업 좀 잘하지. 자, 가위바위보 1, 2, 3 정해. 가위바위보. 옳지 않아. 가위바위보. 자, 할로윈인데 피자 좀 꺼놓고, 뭐 하나 골라? 니가 제일 먼저. 오, 그 다음. 포장했군요. 저나 질수가 된다, 질수. 와사비. 와사비. 벌칙이죠. 먹어도 되세요. 먹어도 되세요. 잘 먹겠습니다. 잘 먹겠습니다. 아, 와사비가 진짜 맛있게 먹을까? 너무 멋있어. 맛있겠다. 와사비 처음 먹었는데. 지금 먹어보니
아니에요. 이것도 있겠죠. 또 의외로 어? 이거 맛있잖아 이럴 수도 있잖아. 좀 막 맛있게 할 수 있어. 근데 그런 일 없을까? 아 이거 여기 있다. 이거 이거 아 시끄러워. 괜찮은데? 잘 잘하는데 땀 차서 아 뭐야 됐네 알아서 할게요 이거 하나 못 듣나? 아, 미안해 못 들어서 이거 뜯었다 주니? 아, 이거 뜯었어. 아, 주기 부럽다. 그걸 먹어. 아, 먹어 있다. 그래, 지금 뭐 먹겠지? 아니야, 아니야, 형님들. 맛있겠죠. 한상생이 딱 계획을 세웠네. 상대한테 딱 와가기를 준다. 어? 이케아에서 하나 사왔어. 미용실에서 봤네. 미용실 봤어? 네, 미용실 그제 맞나? 너무 큰데 이거 이렇게 뽑혀야 돼 이거 와 아 냄새 좀 뽑히지 너무 그러지 마 어 니들 니들 수업 한 걸로 봐서 수업 한 걸로 봐서 네가 저거 뽑아야 돼 왜 아 너무 재밌다 왜? 진짜 진짜 그 와사비 있어 이건데? 나 와사비 짱아 이거 맛있어? 아, 너무 재밌다 아, 나 와사비 안 좋아하는데? 별로야 별로야 와사비나 이제 밤이 왔겠다 야 그거 야 숨이 좀 줘라 너무 안 썼던 거 같은데 나쁘지 않네 이거 맞아요? 아 세포 없는 분도 어! 그거 뭐야? 너무 맞지 말아요 맞지 마 한우성을 지는 거예요 아 뭐 맛이야 왜? 아 없어 와 아 근데 지금 이거 이게 3등의 미력이구나 자, 계속해서 갑니다. 오케이. 네, 보세요. 아, 네, 저거 물 좀 줘요. 네. 됐어. 물 계속 마셔야 돼. 아, 내가 제일 싫어하는 게 와사비. 그래서 담을 자 어떻게 이거 상렬 맛을 맛있던데 볼까? 와 세다 Oh, no. sorry, we didn't know that we are not supposed to light fireworks here. 그 다음에 it could start a fire. 그러한 행동은 이런 말입니다. It은. Okay. 그래서 it은, 아, it이 뭐 대신 왔는지 우리 생각할 수도 해봐야 되겠네. It could start a fire. 그것이 start a fire 할 수도 있다 했으니까 it은 뭐 대신 왔어요? fire, 뭐, dead. day니까 안 되고 뭐 대신 왔겠어요? lighting fireworks 대신 왔겠죠. lighting fireworks 불꽃놀이 하는 것 대신 왔겠죠. 불꽃놀이 하는 것은 could start a fire. 뭐를 시작하게 할 수도 있다. 화재가 시작될 수도 있다. 자, fire가 불이란 뜻도 있지만 무슨 뜻도 있다.
화재란 뜻도 있고 불이란 뜻일 땐 셀수 없어요. 없지만 화재란 뜻일 땐 셀수가 있기 때문에 그래서 어가 오죠. Start the fire. 화재가 나다. 화재가 시작됐다. Lighting fireworks could start a fire, so fireworks are not allowed here. Okay. 그래서 불꽃놀이는 여기서 금지되어 있다. 오케이. 그래서 여기에서 주어를 so 뒤에 you로 시작하면 so you mustn't light fireworks 하고 같은 뜻이에요. You mustn't light fireworks here. 여기에서 불꽃놀이에서는 안 돼. 조금씩 나눠서 네. 네가 싫어하는 애들한테 좋은 애들한테 좀 내게 네, 누가 찔리다? 네. 찔린 사람 없죠? 네. 좀 맞죠? 예. 알았다. 별로 안 됐잖아 그냥. 뭐 안 매워! 안 매운데! 맛이 없어! 에이, 칼 맛이 없어! 그 다음에 이제 두 번째 대화는 뭐였냐 하면은 걱정하는 거 말하고 답하고 뭐 때문에 걱정한다 뭐 이런 거였습니다. 아니네 참 이거 원비니까 뭐 의무에 대해서 해야만 된다와 해서는 안 된다에 대한 좀 긴 대화입니다. 오케이. 뭐 전화상에 일어난 겁니다. 여자하고 남자가 전화를 합니다. 여자가 전화를 했나 남자가 전화했나 뭐 이런 거네요. 오케이. 일단 여자애가 전화를 받았네요. 남자애가 전화를 한 사람이 에밀리야 지오야 등장인물도 나옵니다. 여자의 이름은 에밀리고 전화 건 남자의 이름은 지오입니다. 오케이. 그래서 에밀리가 안녕 지오야 무슨 일이냐 그랬더니 지호가 너 캠핑 갈 때 필요한 짐 싸는 것을 끝냈냐 이러고 있네요. 너는 무엇을 캠핑에 필요한 짐 싸는 것을 끝냈냐? 응, 거의 끝냈어. 넌 어때? 뭐 질문 반사하기죠. 너는 다 끝냈냐? 너는 뭐 캠핑 가는데 필요한 짐 싸는 거 다 했냐 이 말. 아직 다 짐 못 쌌어. 그래서 넌 나한테 좀 말해줄 수 있겠니라고 부탁하네요. 내가 무엇을 가져와야 하는지라는 것을. 오케이. 이 부분 좀 중요하죠. 문법적으로 좀 중요한데 이제는 뭐 이거 다 지나간 문법이기 때문에 대화 파트에 나와 있긴 하지만 내가 무엇을 가져와야만 하는지라는 거 문법적으로 중요하죠. 오케이. 물론이지 우리가 필요한 것에 대해서 우리는 따뜻한 옷, 모자 그리고 침낭을 가져와야만 의무를 얘기하고 있죠. 가져와야만 한다. 그 다음에 하이킹용 신발 착용하는 것도 잊지 말아라. 뭐뭐 해야 하는 것을 잊지 말라라고 얘기하고 있죠. 그래서 왜 우리가 침낭을 필요로 하는 거지? 이러죠. 왜 우리가 침낭을 필요로 하는 거지? 언제 밤에 어디에서는 텐트에서는 어떨 수도 있다? 추울 수도 있다. 이런 거 뭐 날씨 얘기하는 주어 쓰겠죠. 날씨 얘기한 주어 쓰고 그 다음에 조동사를 사용해서 어떤 가능성을 표현하겠죠. 그러니까 오케이. 그러면 링크들 쭉 채워보겠습니다. 아, 근데 참 내용 아 이건 좀 길기 때문에 내용 파악해보면 전화한 사람은 누구예요? 지호. 지호가 에밀리한테 전화했죠. 그렇습니까? 그래서 에밀리는 집 사는 거 다 했습니까? 네. 거의 끝냈죠. 거의 다 집 샀고요. 그럼 지호는 다 샀습니까? 못 샀죠? 그렇습니까? 근데 왜 짐을 다 못 샀나요? 뭘 가야 되는지 몰라서. 그렇죠. 뭘 가져가야 되는지 몰라서 그렇죠. 그렇습니까? 그러니까 뭐 에밀리는 캠핑 경험이 많이 있는 것 같고 지호는 캠핑 경험은 별로 없나 봐요. 그래서 에밀리가 준비해야 될 것 몇 가지 얘기하냐. 따뜻한 옷, 모자, 침낭, 그 다음에 하이킹용 신발 이 네 가지를 준비물을 얘기하고 있습니다. 따뜻한 옷과 모자, 침낭, 그리고 근데 뭐 딴 건 다 이해가 되나 봐요. 에밀리 그거 이제 지호 입장에서 뭐 따뜻한 옷 추우니까 아, 모자 뭐 추우니까 뭐 침낭 모르겠고 하이킹용 신발 하이킹 가는 거니까 하이킹용 신발 신고 침낭이 왜 필요한지 물어봅니다. 이불이면 안 돼라고 침낭 챙겨가야 하는 이유는 밤에 추울 가능성이 있기 때문에 뭐 가을이나 뭐 이럴 때 캠핑인 모양이죠. 오케이 잠깐 찍어보겠습니다. 그래서 에밀리가 지호한테 온 전화를 받으면서 헬로라고 얘기하죠. 그랬더니 전화 건 지호가 뭐래요? 헬로 에밀리 중일 거네요? 많이
아, 처음 만났군요. 처음 만나서 자기소개 막 하나요? My name is Jiho. 오케이. 중1 때 많이 했습니다. 이거 뭐라고 하면 안 된다라면서 배웠죠. 이거 전화상에서 이렇게 해야지 뭐라 하면 틀린다라고 하면서 얘기했었죠. 맞습니까? 오케이. 그러면서 뭐 그래서 뭐 에밀리가 얘기하면 뭐래요? Hi, Gio. What's up? 뭔 일이냐? 이렇게 묻는 거죠. 무슨 일이니? What's up? 오케이. 그래서 물어보죠. 뭐래요? 씨. To prepare the camping trip. 오케이. Finish는 누구처럼? 이런 기초적인 것도. 프리페어링. Preparing. 자, 왜 굳이 짐 싸다란 얘기했습니까? 짐 싸다라는 동사가 있기 때문이죠. 그렇죠. 패킹이죠. Did you finish packing for the camping trip이죠. Did you finish packing for the camping trip? 그렇죠. 팩이죠. 팩. 짐 꾸리다죠. 팩. Did you finish packing for the camping trip? 그랬더니 에밀리가 거의 다 끝나서 뭐래요? Yes, I'm almost. 저 be 동사 있으니까 finished 하면 되겠죠. I'm almost finished. 오케이. 그래서 질문 반사. How about you? Did you finish camping for the camping trip? 대신 왔죠 이건. 아, 너짐다 썼냐? 그랬더니 아직 못 써서 뭐라 그래요? 나 피니시 오케이. 아직 아니다. 나도 아직 아니다. 나로 Not yet. 그러니까 not yet. 뭐가 생략됐냐? 완벽한 문장으로 다시 한번 생각해 보시고요. 그다음 부탁합니다. 상대방한테 뭐라 그래요? Can you tell me what I have to bring? Can you tell me what I have to bring? 그래서 이거 좀 얘기해 줄수 있겠니? A에게 B를 말하다기 때문에 say도 아니고 talk도 아니고 tell이죠. 간접 목적어에게 직접 목적어를 좀 말해 줄수 있겠니? 사형식으로 말하다는 A에게 B를 말하다는 tell밖에 안 되죠. Can you tell me what I have to bring? 그랬더니 뭐 당연히 에밀리가 캠핑 경험이 많아서 뭐라 그래요? No problem. We are supposed to bring warm clothes, a hat, and a sleeping bag. Don't forget. 하이킹 슈. Don't forget to hike on your hike shoes. 오, hike on. To climb. Where? To climb. To climb into your hiking 와, 되게 웃기다. 네가 하니까 너면. 그렇죠. 뭐를 등산하는 거야? 등산화를 등산하는 거죠. 등산화 등산해야 되는 게 있지만. 아, to have, to bring. 네가 아까 했던 그거. Don't forget to Where put on? Don't forget to put on your hiking shoes. Don't 아, forget to 신문 wear your hiking shoes. 아이고, Don't forget to wear your hiking shoes. Don't forget to put on your hiking shoes. 등산을 등산하지 마시고요. 개그예요. 아, 그거 역시 센스 있네. 분위기 메이커, 분위기. 오케이. 그래서 도대체 왜 슬리핑백이 필요한지 몰라서 이유 묻기 뭐? Why? Why do we need a sleeping bag? Why do we need a sleeping bag? 왜 필요한데? 그래서 뭐래요? It will 그렇죠. It will be cold in the tent be at night. at night. 맞습니까? It will be cold in the tent at night. 그래서 내용 파악은 아까 다 했습니다. 내용 파악 다 했기 때문에 여기에 대한 얘기, This is 지호에 대한 중1 때 배웠던 내용 좀 얘기해 주시고요. 뭔 일이냐? What's up? Did you finish packing for the camping trip? Finish에 대한 얘기. 뭐다 알죠? I'm almost finished. Almost 뜻이 뭡니까? 거의. 어이, how about you는? Did you finish packing for the camping trip? 대신 왔다 했고요. Not yet을 완벽한 문장으로 되돌려 주세요. 됐습니까? Can you tell me what I have to bring? What I have to bring? 속에 숨어있는 문법에 대한 얘기 좀 해주시고요. No problem. We are supposed to bring. Bring이 무슨 뜻이다? 가져오다. 뭐, pack 써도 됩니다. We are supposed to pack. 챙겨와야 된다. 그 다음에 여기에 바꿔 쓸수 있는 건 뭐, 잘 알죠, 이제. Warm clothes. 내용 파악을 위해서 알아주시고요. Warm clothes, a hat, and a sleeping bag. 그 다음에 sleeping의 이 ing에 대한 얘기 좀 해주시고요. 재미로. Don't forget to put on your hiking shoes.
여기에서는 뭐 이런 문법적인 얘기. Don't forget to put on your hiking shoes 하고 Don't forget putting on your putting 일단 to put 대신에 putting on이 되는지도 얘기해 주시고요. 그 다음에 이게 왔을 때 의미와 이거가 왔을 때 의미가 뭐가 다른지 뭐 이것도 좀 얘기해 주시고요. 그 다음에 why do we need a sleeping bag? it에 대한 얘기, 그 다음에 cold, will에 대한 얘기도 해주시고 the tent at night. at night은 이제 잘 아실 거라 생각됩니다. at night 뜻은 밤에, 언제라는 질문에 대한 대답으로써 쓰는 거죠. 먼저 들어가서 hello, hello, Emily. this is Jiho. 자, 그래서 이거에 대해서 얘기 좀 해주세요. 뭐? 소개다. 첫 만났다. 오케이, 전화상에서 뭐라 그러면 안 된다. My name is Jiho. 아, 처음 만났습니까? 뭐라 그러면 안 된다. I am 지호라고 하면 절대로 안 돼요. 중1때 이거 했던 거 아니야? 몰라요. 몰라요? 뭐, 전화상으로 I am이라고 처음에 얘기하면 안 된다니까? 그게 전화 예의야. 그래도 전화 예의가 맞는 거 같다고 I am 지호 해, 넌 그러면. 알겠습니까? I am 지호 해, 넌 전화해서. 외국인 친구들 있으면 I am 아, 그건 디디 하라니까 왜 외국인 친구 목소리 우리가 왜 우측 통행을 해야 돼? 네? 왜 우측 통행을 해야 돼? 예의 그게 예의는 아니고 아니 우측 통행 규칙 그렇게 정한 거니까 됐습니까? This is 이게 왜 This is 지오 하면 안 되는지는 이게 왜 A냐고 묻는 거하고 비슷한 질문이야. 됐습니까? 얘들이 그렇게 쓰는 겁니다. 전화상에서 자기 자신이 누군지 밝힐 때 I am이라고 하지 않는다. 뭐, 이거 의외로 뭐, 다음 대화 중 어색한 부분을 고르세요 할때 나오기도 합니다. 됐습니까? 뭐, 틀리는 놈들 주두룩 빽빽하다니까? Hello, hello, Emily. I am 지호. 안녕, 안녕, 에밀리. 난 지호야. 뭐, 틀린 거 발견 못하는 애들 주두룩 빽빽해요. Hi, Gio. What's up? Did you finish packing for? 뭐, finish doing 얘기했고요. 너는 끝냈냐? Packing for the camping trip, 하? 는 것을 동명사조에는 그러니까 이 ing는 목적으로서 Did you finish it? 만드는 동명사다. I'm almost finished. 뒤에서 내려면 is겠죠. 난 거의 끝마쳤어. How about you? 이 질문이라고 했고요. Not yet. 완전한 문장으로 바꾸면 I didn't do. didn't 그런 것보다는 I haven't finished it yet. So I haven't finished it yet. 그래서 여기 현재 완료의 완료경험 계속 결과 중에 완료적 아닙니까 또 완료형법이죠. 아직 완료하지 못했다죠. Not yet. I haven't finished it yet. 아직 못 끝냈어. Not yet. 많이 했었죠, 여러분. 아직 아니다. I haven't finished packing for the camping trip yet. It's packing for the camping trip 대신 왔고요. I haven't finished packing for the camping trip yet. 아직 캠핑 여행 갈 준비 못했어. How about you? Can you tell me what I have to bring? 일단 뭐 tell이 써야 되는 이유, 뭐 말해줄 수 있겠니? 뭐 say, speak, talk 이런 거안 되는 이유는 사용식 문장이기 때문에 그렇습니다. 미에게 간접 목적어에 what I have to bring을 말해줄 수 있겠니? 간접 목적어, 직접 목적어 아니고 what I have to bring 이런 걸 보고 뭐라 그런다? 간접 의문문이죠. 이 what은 의문사다, 관계사다, 의문사라는 거. 얘만 독립시키면 뭐가 된다? what 또 have를 또 앞으로 보내줘 또 What do I have to bring? 됐습니까? Not yet. Can you tell me를 빼버리고 내가 뭐 챙겨가야 되냐라고 직접 물어볼 수도 있겠죠. 그래서 What do I have to bring? 내가 뭐 챙겨가야 돼? Not yet. What do I have to bring?이라고 직접 물어볼 수도 있겠다. 오케이. 뭐 여기 그다음에 이제 have to bring은 이제 의무를 얘기하는 거야. What I am supposed to bring이라든지 알죠? What I was to bring, what I should bring, what I ought to bring, 뭐 이런 거 아실 거고요. 이것도 마찬가지, 뭐, 많이 했으니까 넘어가겠습니다. We are supposed to bring, 우리는 챙겨가야만 한다. 이런 것들. 그 다음에 sleeping, 둘 중에 뭐예요? 동명사야, 현재 문사야? 현재 문사로서 가방, 백은 백인데 어떤 가방?
그쵸, 자고 있는 백이죠. 깨어있는 백이 아니고 잘 자고 있는 백이죠. 동명사죠, 이건. 누가 뭐 한, 는 것을 위한 백? 잠자, 는 것을 위한 백이죠. 아, 예, 맞습니다. 근데 그건 뭐야? 백이, 뭐 깨어있는 백도 있고, 자고 있는 백도 있습니까? 잠자, 는 것을 위한 백이죠. 이것은 singing bird하고 같은 ing야, singing room하고 같은 그렇죠. 뭐 하는 것을 위해 만들어진 방, 노래하는 것. 아, 동명사라는 거. 그 다음, don't forget to put on. 알죠, 이거? 됐습니까? 그래서, be sure to put on. make sure. that이 오면 뭐가 오니? that. 주어 동사가 오잖아. make sure that you put on. 아, 유. 어? 주어 동사 맞대. Make sure that you put on. Don't forget to put on. Be sure to put on. Remember to put on. You are supposed to put on your hiking shoes. Why do we need a sleeping bag? 그래서 이런 이슬 보고 뭐라 그러고 날씨를 얘기할 때 하고, 그 다음에 이 위는 뭐를 얘기하기 때문에, 가능성을 얘기하기 때문에 뭐로 바꿔 쓸 수 있다? May나 could 같은 걸로 바꿔 쓸 수 있다. Can이나 could. Be going to로 바꿔 쓸 수 없다는 얘기죠. 예, 계획을 얘기하는 게 아니죠. 날씨를 뭐 사람이 계획합니까? Be going to는 안 된다. It is going to be cold 아니고 It may be cold. 추울 수도 있어. 됐습니까? 네. 여기까지 오는데 왜 이렇게 시간이 많이 걸릴까? 저 이것 때문에. 어? 이것. 아, 그래요? 그게 잠을 깨워주지 않았나요? 저 이미 잠을 안 자. 아, 맞네요. 그렇네요. 저것 때문에 정신을 더 차렸. 정신이 잃었다. 오케이. 자, 그래서 걱정하는 것에 대한 얘기입니다, 이번에는. 남자와 여자와 대화입니다. 그래서 여자 표정이 안 좋아서 남자가 뭔 일 있냐, 이럽니다. 여자가 남동생이 걱정되고요. 남동생은 만화책을 너무 많이 읽는데요. 너무 많이가 뭐였더라? Too many? Too many를 쓰고 싶으면 too many 코믹북 쓰고요. Too much를 쓸 수 있겠습니다. 뭐 too many를 쓸 것 같으면 too many 뒤에 명사를 넣어야 될 거고요. Too much를 쓸 것 같으면 뒤로 보내고요. 그 애는 심지어는 숙제도 하지 않아. 심지어가 뭐죠? Even. 그래서 상대방한테 뭐뭐 하는 게 어때? Why don't you 쓰겠죠? Why don't you? 그러니까 난 그래야만 할 것 같다. 의무를 표현하고, 여기 의무 표현도 살짝 들어있네요. 나는 그래야 할 것 같다. 부모님께 말씀드려야 될 것 같다. 내용파. 그래서 걱정하는 사람은 남자다 여자다? 여잔데 여자가 걱정하는 이유는 남동생 때문인데, 남동생이 만화책을 너무 많이 읽어서 심지어 숙제도 하지 않고. 그래서 남자애의 충고는 부모님께 일러바쳐라. 됐습니까? 쟤 또 숙제 안하고 만화 본대요 하란 말이죠. 그래서 What's wrong? 이럴 수 있겠죠. What's wrong? 그랬더니 이번엔 누가 뭐뭐 하다를 걱정하는 거야? 어떤 것을 걱정하는 거야? 그러면 I am worried about my brother. Worried 너무 지겹다. I am anxious about 또 concerned. C-O-N-C-E-R-N-E-D 뭐 이것 되겠죠? I am anxious about my brother. A-N-A-N-X-I-O-S C-O-N-C-E-R-N-E-D 이러기 때문에 빨리 못 가고 있네요. 오케이. 그래서 그가 뭐 한다? He reads what? Too many comic books. 그래서 he doesn't even do가 높겠죠. do even은 아니, 이상하죠. he doesn't even do his homework. He doesn't even do his homework. 그랬더니 남자애가 그래요. Why don't you talk to your parents겠죠. Why don't you talk to your parents? 그랬더니 I think
의무를 얘기하죠. I think I should. I think I should. 오케이. 그래서 뭐 what's wrong 대신 바꿔 쓸 수 있는 건 what's up 은 좀 조금 좀 느낌이 좀 뭐라고요? What's the matter? What's the problem? Is there something wrong? 됐습니까? Is there anything wrong? I'm anxious about. I'm worried about. I'm concerned about my brother. 그 다음에 이 두 개를 합쳐버릴래. 두 개를 합치면 어떻게 해줘? I'm worried that my brother reads too many comic books. 이러면 되겠죠. 됐습니까? I'm worried that my brother reads too many comic books. 그 다음에 여기에 too much를 써서 이 표현 똑같이 하고 싶어. He reads too many comic books를 too much를 써서 같이 똑같은 표현하면 He reads what? He reads what? Comic books. 어찌? Too much 하고 왔죠. He reads comic books too much. He doesn't even do his homework. 어떤 팩트니까 여기 현재 시제로 안 한다고 얘기하고 있습니다. 심지어는 하지 않는다. even의 위치는 이렇게 되고요. 오케이, 그 다음에 대화를 나눠보는 게 어떻겠니? Why don't you talk to your parents? 되겠죠. 그러니까 뭐 바꿔 쓸 수 있는 거 많죠. 그래서 충고하는 거니까 You should talk to your parents 되겠죠. 그러니까 I think I should 뒤에 생각되면 I think I should talk to my parents. So I think I should talk to my parents. 부모님과 대화를 나눠봐야 될 것 같은 생각이 들어. 그 다음에 계속해서 두 번째. 넌 뭐 참 내용 봐. 뭐 너 항상 컵 가지고 다니니? 됐습니까? 오케이. 그럼 뭐 뭐를 갖고 다니다 이런 표현할 때 뭐가 가능할까? 휴대하고 다니다, 들고 다니다, 챙기다. 팩. 그거는 어떤 팩은 어떤 가방 안에 넣어서 갖고 다니는 거예요. 이건 좀 일반적인 표현이죠. Have, take 괜찮고. 또 C로 시작하는 거. 뭐 이랬겠죠. 난 종이컵을 안 쓰려고 노력한다 이런 얘기 아니에요. 난 종이컵을 안 쓰려고 뭐뭐 안 하는 것을 노력하다죠. 뭐뭐 하는 것을 노력하는 게 아니고 됐습니까? 안 하는 것을 애쓴다. 좋은 생각이야. 우린 너무 많은 종이컵을 쓰고 있어. 그래서 얘가 걱정하는 건 환경의 걱정이에요. 오케이. 그래서 일단 컵 항상 갖고 다니는 사람은 누군데? 여잔데. 그렇죠. 항상 컵을 가지고 다니는 이유는 종이컵을 안 쓰기 위해서 그러는 거죠. 종이컵을 왜 안 쓰려고 그래? 그래서 환경에. 그래서 환경을 걱정하는 사람은 누구? 여자라는 사실. 됐습니까? 오케이. 그래서 남자애가 항상 뭐 전번에도 이 남자애가 여자한테 관심 있었던 모양이죠. 맨날 지켜봤더니 맨날 컵을 들고 다녀. 거지같이. 그래서 오케이. 여자애한테 좋은 거죠. 그래서 뭐라 그래요? Do you always carry your own cup 하면 되겠죠. Do you always carry your own cup? 그래서 맞아. 예. 나는 페이퍼 컵 안 쓰려고 애쓴다. I try not to use paper cups. 아까 얘기했던 그거죠. try not to do. try to do는 뭐뭐 하는 것을 애쓰다고. to do에 안 넣으면 not to do니까. I try not to use paper cups. 그래서 좋은 생각이다. That's a good idea. 누가 뭐 we use too many paper cups. 이 페이퍼 못 쓰는데 왜 맨이에요? 컵을 셀 수 있을까 보죠. 그래서 자기가 걱정하는 거 이번에는 누가 뭐뭐 하는 걸 걱정하는 거야? 어떤 것을 걱정하는 거야? 그래서 I am really worried about the environment. 하면 되겠죠. 그래서 빈도부사의 위치는 일반 동사의 앞이죠. 빈도부사의 위치는 일반 동사의 앞이죠. Do you always carry your own cup? 그 다음에 소유격 own 뭐 하면 누구 자신의 어떤 물건 뭐 이런 뜻으로써 my own car 뭐 내 자신의 자동차 your own cup 뭐 own의 위치 이런 거 own은 얘를 뭐 하려고 왔다? 강조하려고 왔죠. 너의 cup 해야 되는데
own cup. 그 외에 여기에서 own의 뜻은 뭐죠? 자신의죠. 이거 말고 무슨 뜻도 있습니까? 주인은 여기 있고요. owner가 주인이고 own은 무슨 뜻도 있습니까? 자신의 말고 이게 주인이란 뜻이면 얘가 뭐하다? 소유하다 라는 뜻도 있고 몰랐습니까? 의외로 되게 모르네요. You always carry your own cup. 놈들아, own의 다양한 인종을 알아야지. 그 다음에 try not to use에 얘기했습니다. try not to는 뭐뭐 안 하는 것을 애쓰다. 투부정사의 명사의 용법이고요. 투부정사의 not 넣으면 not to라 있고요. That's a good idea. That은 뭐 대신 왔다. 그게 좋은 생각이야. 무엇이 좋은 생각이죠? 그렇죠. Not using paper cups도 되고, 그 다음에 또 뭐? Carrying your own cups도 되죠. 네 컵 가지고 다니는 거 좋은 생각이야. Not using too many paper cups도 좋은 생각이야. We use too many paper cups. I'm wrong. 됐죠. 자, 그래서 뭔가에 대해서 걱정하는 조금 더 긴 대화. 그래서 뭐 이거, 이 선박 사고는 세월호 사고 말고 그 전에 났던 사고네요. 태안반도에 어떤 뭐 뭐를 싣고 가던 배가 유조선이라죠. 유조선이 뭔지 알죠? 유조선이 기름 싣고 가는 유조선이 엎어져 갖고 난리가 났던 적이 있었습니다. 그래서 너는 어떤 것에 대한 누가 뭐뭐 했다를 들은 게 아니고요. 어떤 것에 대한 뉴스를 들었는지도 들어봤어. 그 선박 사고 때문에 바다에 어디에 바다에 누가 아주 많은 기름이 뭐 있는 중이다 떠 있는 중이다 이런 얘기하고 있네요. 나는 누가 뭐 하다를 걱정하는 게 아니고 어떤 것을 걱정하고 있죠. 어떤 것에 대해서 걱정한다. 나도 걱정되고요. 그 다음에 나는 무엇을 기름을 뒤집어 쓴 몇몇 새들을 뭐했다? 봤다. 기름을 뒤집어 쓴 새들 이거 어떻게 표현하면 될까? 전개대명사? 뭐가 볼 수도 있겠고 그런 거 어떻게 표현하는지 잘 봐둬야 되겠죠. 어려우니까. 오케이. 끔찍하다. 뭐 T로 시작하는 거 해도 되겠고 뭐. 그렇죠? 네. 나는 무엇을 그들을 돕기 위한 어떤 것을 이 말이죠. 난 그들을 돕기 위한 어떤 것을 뭐 하는 것을 하는 것을 원해 이런 얘기네요. 그래서 뭐 제안하고 있네요. 온라인에 접속해라. 그런 다음에 우리가 무엇을 할 수 있는지라는 것을 찾아보는 게 어떻겠니? 뭐뭐 하는 것이 어떻겠니? 뭐뭐 하다가 어떤 내가 아니고 뭐뭐 하는 것이 어떻겠니? 그러니까 온라인에 접속하다 이런 표현은 어떻게 하면 될까? 온라인에서 고 온라인 하면 될까요? 그 다음에 우리가 무엇을 하는지 할 수 있는지 찾아보다는 어떻게 하면 될까? 우리가 무엇 우리가 Let's find what what to do 되는데 또 what we can do 그렇죠. 그런 표현이 가능하겠죠. 좋은 생각이다. 알겠습니다. 오케이. 그래서 한글 보면서 미리 여러분들 배운 것들이 때문에 이렇게 영어 표현도 미리 생각해보는 것도 좋은 학습 방법이고요. 자, 그 다음에 토픽은 뭐예요? 토픽 그렇죠. 됐습니까? 대화 주제는 선박 사고에 대한 것이고요. 선박 사고 때문에 어디에 어떤 일이 생겼다? 바다에 기름이 뜨게 되었죠. 그 다음에 남자 여자 공통적으로 걱정하는 건 바다 동물들을 걱정하고 있고요. 그 다음에 남자는 뉴스를 통해서 기름을 뒤집어 쓴 새들을 봤고요. 끔찍하고 그 다음에 얘들이 그래서 뭔가를 하고 싶어 하죠. 그래서 뭐 도와주고 싶습니다. 여기에 그들을 돕기 위해 그들은 누구 대신 왔어요? 아니, 그쵸. 기름을 뒤집어 쓴 동물들이죠. 바다 동물들이겠죠, 뭐. 바다 동물들을 돕기 위해 뭔가 하고 싶다 하겠고요. 여자가 제안한 건, 뭐 해서 뭐 하자? 온라인에서 뭘 할 수 있는지 찾아보자. 그래서 이 대화가 끝나고 나서 할 일은? 그쵸. 인터넷 검색이겠죠. 그쵸? 뭐 검색, 야동 검색합니까? 그쵸. 뭐 검색합니까? 무엇을 할 수 있는지. 누구를 위해서? 바다 동물들을 위해서. 그렇습니까? 오케이. 그래서 일단 여자애가 물어봅니다. 남자애한테 뭐라고 물어봐요? Did you hear news about the boat accident? 보트보다 좀 클 테니까 ship accident 안 되겠죠.
Did you hear the news about the ship accident? 그랬더니 들어가지고 뭐라 그래요? Yeah, there is so much oil in the sea. 그거도 because of it. Yeah, there is so much oil in the sea because of it. 뭐? Did you hear the news about the ship accident? Yeah, there is so much oil in the sea because of it. Okay, 그래서 여자애가 당연히 물어요. I'm worried about the sea animals. 그랬더니 남자애도 Me too. I saw some birds. 이런 birds인데 그렇죠? Covered with. 근데 본문에는 in이라고 돼 있더라고. with이 맞는데. 본문에 in이면 covered in oil. Me too. I saw some birds covered in oil. Okay. 그래서 뭐 끔찍하다는 얘기하죠. Wow. That's so terrible. Terrible하고 이제 therapy도 비교 안 할게요. 아니까. 네. Me too. I'm worried about the sea animals. Me too. I saw some birds covered with oil. Oh, that's so terrible. 그랬더니 남자애가 I want to do something to help them. 그렇죠? I want to do something to help them. 그때 여자애가 뭔가 제안하고 있죠? 우리 그러니까 상대방한테 하라는 겁니까? 같이 하자는 겁니까? 같이 하자는 거니까? 물음표로 끝났는데 let's겠어? 그렇죠. Shall we도 괜찮지만 can이 안 맞죠? 그래서 뭐? Why don't we죠? 그래서 내가 아까 물어봤잖아. 같이 하자고. Why don't we go online? Why don't we go online and find? 알아내다, 수고죠, 알아내다. Find out that we can do? That we can do? Find out what we can do. Why don't we go online and find out what we can do? 그랬더니 남자가, that's a good idea. They will go online and find out what they can do. 그렇죠. 대학을 나와서. 오케이. So, did you hear the news about the ship accident? Yeah, there is so much oil in the sea because of it. 뭐, 여기에 바꿔 쓸 수 있는 거라든지, 이에 대한 얘기 좀 해주시고요. I'm worried about the sea animals. Me too. I saw some birds. 얘 무슨 동사인지 얘기 좀 해주고요. 그 다음에 얘의 형태가 왜 이꼬라지라 해야 되는지 얘기 좀 해주고. Oh, that's too terrible. That's so terrible. 에 대한 얘기. I want to do something to help them. To help them에 대한 얘기. 뭐, 템에 대한 얘기 좀 해주고. Why don't we? 바꿀 수 있는 표현. 그 다음에 go online 통째로 그거 알아두시고요. Find out 통째로 알아두셔야 되겠죠. 그 다음에 what we can do에 대한 얘기, 그 that에 대한 얘기 하면 되겠네요. 오케이. 그래서 뭐야, 돌아와라 펜. 그래서 there is so much oil, 뭐가 있다 표현이죠. 뭐가 있는데 단수가 현재 있으니까 is가 왔죠. So much oil, much, oil은 셀 수 없으니까 so many 아닐 거고요. In the sea, because of it. 일단 it에 대한 얘기, it은 못 해주었고 the ship accident 되지 맞죠. 그 다음에 because of, because가 못 쓰이는 이유. 그쵸, 어떤 것 때문이니까요. 누가 뭐 하다 때문이 아니고 어떤 것 때문이니까. 그럼 바꿔 쓸 수 있는 건 뭐야 됩니까? due to, owing to, on account of, due to it, owing to it. 그거 때문에. 'm worried about the sea animals. Me too. I
so 자, 얘 형태에 대한 얘기 먼저 할까요? 왜 커버라든지 커버링이라든지 투 커버 이런 거 왜 안 납니까? 그렇죠. 얘 무슨 동사지만 지갑. 그렇죠. 지갑 동사지만 여러분들이 무슨 수학 공식처럼 학교 선생님들이 설명한 적이 있었어요. 지각 동사 뒤에 목적어 가오고 그 지각 동사니까 여기 올 동사의 형태는 뭐나 뭐다 동사 원형 또는 ing형이다. 단 조건이 있다 그랬어. 어떨 때 이렇게 한다. 얘가 이거를 할 때죠. 할 때 누가 뭐뭐 하는 것을 보았다 이런 거 얘기할 때는 여기 동사 원형이나 ing형이 오지만 여기에 birds가 오일을 커버하는 게 아니고 얘들이 커버하는 게 아니고 당했으니까 covered. 그러니까 커버의 몇 번째 녀석이다. 그쵸? 네. 그래서 여기 생략된 말, 못 맞추면 딱 밤. 위치 work. 그렇죠. 피해 갔네. 뭐 하셨다? which work 하셨죠. 그렇습니까? which가 오는 이유는 some birds니까. which 또는 됐을 수 있고요. 그 다음에 were가 오는 이유는 선행사가 복수고 시제가 과거니까. 덮여 있었던. 그렇습니까? 주격 관계되면서 플러스 비동사 생성할 수 있다. 자, 얘 형태에 대해서는 꼭 주의해 주세요. 그렇습니까? that's too bad. that's too terrible. 했고요. 그 다음에 that에 대한 얘기는. Some birds covered with soil. 이라는 사실이죠. The fact that some birds are, were covered with oil is so terrible. 새들이, 뭐, 기름에 뒤덮여 있었다라는 건 참 끔찍한 일이구나. I want to do something to help them. 땜은 뭐든 힘었다. 뭐, 그거 대신 올 수도 있고, 그렇죠. 이런 것도 대신 왔죠. 그니까. 그 다음에 초부정사의 명형부 해주자 해줘. 형용사의 명법이죠. something은 something인데 뭐하기 위한 그들을 돕기 위한 어떤 것. 형용사의 명법이죠. I want to do something. 뭔가 하고 싶어. 어떤 to help them. 그들을 돕기 위한. Why don't we go online? Go online의 뜻은 온라인에 접속하다. 그러니까. 그 다음에 find out의 뜻은 알아내다. 같은 말은 figure out, find out, 알아내다. find out, figure out. 뭐, search for 해도 되겠고요, 내용상은. 내용상은 search for. 그 다음에 동의어는 find out, figure out. 그 다음, what we can do. 아까 나왔던 거하고 똑같죠? 얘는 관계대명사야, 의문사야? 의문사죠. 그 다음에 that's a good idea. that은 뭐 대신 왔다? going online and finding out what we can do is a good idea. 온라인에 접속해서 우리가 뭘 할 수 있는지 찾아보는 것은 좋은 생각이구나. okay. non-communication task A. 내용 봐. 뭐 걱정하는 거 얘기하는 거죠. 나는 어떤 것을 너무 걱정합니다. 그 다음에 걱정하는 이유, 그 애가 언제 인라인스케이트를 탈 때 뭐 의무를 얘기하고 있죠? 헬멧을 써야만 한다. 그는 헬멧 써야만 돼. 인라인스케이트 탈 때. 그런데 오늘 그는 무엇을 자기 것을 왔다 가져오지 않았다. 무슨 시제겠어 이런 표현. 안 가져오지 무슨 시제겠어. 방송 과거겠죠. 그렇습니까? 오케이. 그래서 가볼까요? I'm so worried about my father. He is going to wear a helmet when inline skating. But he didn't take. 그쵸. 뭐, 아까 누가 나왔는데? On. Take on? Take one? 그쵸. Take one 해도 되고. 내용상 그의 것이라고 돼 있죠? 어. 그렇죠? take 어? 그의 것. his. 그렇죠. 본문의 his. take his. 네. his가 그 의도 되지만 그의 것도 되죠.
I'm so worried about my brother. He's supposed to. 여기서 주의해야 될 표현은 바로 이 표현이죠. He is supposed to wear. 적용해봐. 나. When inline skating, 뭐뭐 할 때. When 뒤에 명사 올 수 있습니다. When은 전치사 쓰기도 합니다. When it. But he didn't take his. 네. 뭐 특별히 어려운 건 없고요. 넘어가겠습니다. 다음 두 번째. 오늘은 그렇게 춥지 않아. 나는 내 동생이 걱정된다. 어떤 것이 걱정되네요. 그는 어디서 얼음판 위에서 뭐 할 거다? 놀 거다. 오케이. 그래서 today는 so cold. 가능하죠. 또 it's so cold. Really? 뭐? 미연? 또 해야 돼? 선생님, 히터 좀 켜주세요. 그렇게 안 춥잖아. It's not too, 뭐 그것도 가능하고. It's not that cold. Today isn't that cold. Okay, today isn't that cold. I'm worried about my brother. He'll play on the ice. 하면 되겠지 뭐. 얼음판이 뭐지? 판이 뭐지? 아이스 플레이트인가? The ice. 여기에 대세에 대한 얘기 뭐로 바꿀 수 있다? 소나 베리 등의 의미이다. 지시사. 지시사도 아니다. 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 정도를 베리처럼 매우 이런 뜻으로 그렇게까지 춥진 않아. 뭐 지구 온난화 때문에 그렇겠죠. 맞습니까? 오케이. 고맙습니다. 그래서 세 번째. 내 여동생은 때때로 저녁을 너무 빨리 타 걱정이야. 그래서 my sister sometimes ride 여기 할 수 있는데 ride her bike too fast. My sister sometimes rides her bike too fast. I am worried about her. 됐습니다. 오케이. 그 다음에, 뭐, 이거 두 개 합치면, I am worried that my sister sometimes ride her bike. 이렇게 집어넣을 수도 있겠죠. 한 문장 할 수도 있고요. 그래서, 뭐, 걱정하는 거 표현하는 거였고요. 그 다음에, 네 번째는, 우리는 뭐, 에버그린 공원에 애완동물을 데려와서, 뭐, 의무를 얘기하는 거죠. 해서는 안 되는 의무네요. 오케이. 그 다음에, 내 남동생이, 개를 산책시키기 위하여 밖으로 나갔다. 이건 과거시제죠. 아까 전에 뭐 에버그린 공원에 애완동물 데려와서는 안 된다는 건 팩트니까 현재고요. 내 남동생이 개를 산책시키기 위하여 밖에 나갔다는 과거겠죠. 나는 그 애가 개를 그 공원에 데려가지 않는 것을 바란다. 바란다는 건 현재시제겠죠. 오케이, 그래서 we are not supposed to bring 가능하겠죠. take, bring이 좋겠네요. Bring a pet to Evergreen Park. We are not supposed to bring. We mustn't bring a pet to Evergreen Park. My brother took his dog for a walk outside. Take A for a walk의 표현이죠. A를 산책시키기 위해 데리고다. My brother took his dog for a walk outside. I hope he take it to the park. 그래서 해서는 안 된다 표현이 이번에 나왔습니다. We are not supposed to bring. 데리고 와서는 안 돼. 뭐 take A for a walk 이런 건 알아두시고요. 그러면 I hope that 생각되는 거 뒤에 완벽한 문장이니까 I hope that he doesn't take it to the park. Isn't his dog 대신 왔다는 거. 예, 그 다음에 wrap up one입니다. 여기까지 끝내야 되겠습니다. 시간이 없기 때문에. 너 뭐 과학 수제 끝냈니? 지금은 숙제 끝나고 보고서 쓰고 있어. 도와줄 거 있니? 고맙지만 혼자 할 수 있을 것 같아. 나는 이건 내일까지 해야만 돼. 알고 있다. 의무 표현이 장르랑 나옵니다. 오케이. 뭐뭐 해야만 한다. 내일까지 끝내야만 한다. 넌 끝냈니? Did you finish? 무엇을? The science project. 아, 그랬더니 Yes. Now I'm writing my report. 그니까 프로젝트 끝내고 프로젝트 결과에 대한 보고서를 쓰고 있다는 얘기입니다. 그래서 일단 진짜 궁금해서 물어요. 그래서 뭐래요? Is there anything I can help you
오, 어떻게 알았어? 어허. 오케이, 그럼 위시 왜 있어야 되는지 좀 얘기 좀 해주세요, 좀 이따가. Is there anything I can help you with? 해석으로 보면 이 with을 안 쓰는 한국인들이 많습니다. 우리 대부분의 한국, 그러니까 처음에 영어를 뭐 잘 못하는 처음 이제 초심자들이 with을 다 빼놓습니다. 왜냐하면 is there anything 뭔가 있니? 뭔가는 뭔가인데 내가 뭐 해줄? 내가 너를 도와줄 이 오면 되니까 내가 너를 도와줄 수 있는 이만 요것만 딱 씁니다. with을 왜 빠뜨리냐? 왜 있어야 되느냐? with이 있어야 되는 이유는 is there anything I can help you with? 오케이, okay, 그랬더니 여자가 뭐래요? Thank you, God. I think I can do it by myself. 그렇죠? By myself 한 단어로 뭘 바꿔 쓸 수 있는지 수업 시간에 많이 얘기했습니다. Thank you, God. I can do it by myself. 오케이, okay, 그 다음에 상대방에게 의무를 얘기하니까 You are supposed to finish it by tomorrow. 그렇죠? You are supposed to finish it. I know. 나도 알아. Okay. Did you finish the science project? Yes. Now I'm writing my report. 일단 anything하고 I 사이에 생략된 말은 그렇죠. that이죠. 그렇다면 선행사가 n이니까 anything이니까 that 또는 를 쓴다고 얘기하시면 딱밥 맞으면 되겠죠. 왜 안 되는데? 무슨 무슨 띵이죠. 무슨 무슨 띵. 선행사가 무슨 무슨 띵일 때는 관계대명사 뭘 쓰는 것이 원칙이다. that을 네. 쓰는 것이 원칙이다. 이외에도 the only, the very 그리고 기억나십니까? 네. the first, the best 최상급이 있거나 서수가 있거나 the only, the very 등이 있을 때는 that을 쓴다고 얘기했습니다. 그 다음 wish이 있어야 되는 이유는 you can help me with my homework 이런 수고 있죠? A가 B 하는 걸 도와주다 할 때 이 녀석이 또 명사고 이 녀석이 명사일 때 뭘 쓴다? help A, want B, help A with B니까 이 B가 지금 관계대명사 선에서 날라갔지만 여기에 원래 있었죠. 그래서 이 with을 보고 뭐라 그런다? 살아있네. 됐습니까? 얘 없으면 안 됩니다. 그러니까 help A with B라는 수거를 써야 되기 때문에 Is there anything that I can help you with? Help A with B라는 수거 중1 때 많이 시험에 나왔습니다. Help A with B. 그래서 wish이 있어야 된다는 거 꼭 알아두시고요. Okay, thank you, but I can do it by myself. By myself. 바꿔 쓸 수 있는 표현은 by myself가 뭔 뜻이니까? 혼자. 바꿔 쓸 수 있는 거 뭐다? Alone이죠. I can do it alone. But do it은 뭐, write my report 대신 왔습니다. Finish my science project 네, 정확하게 얘기해서 I think I can finish my science project alone. You are supposed to finish your science report 또는 뭐 your project, your report 그다음 내일까지가 뭐다? 내일까지 by? 바로 저쪽 by. I know. Wrap up to 내용 파 워먼과 맨이 대화합니다. 너 오늘 봤냐? 이러네요. 봤냐? 아니 못 봤는데 왜 물어? 이러죠. 그 애가 회의에 결석했어. 그쵸. 결석한 이유는 농구 시합 때문이겠죠. 그니까, 회의에 오지 않았다. 정말, 그 회의에 절대로 빠지지 않는데, 수업에 절대 안 빠지는데, 그러게, 걱정된다. 이런 얘기를 하고 있네요. 됐습니까? 오케이, 그래서, 너 제이미 봤니? Did you see Jamie today? 못 봐서 뭐라 그래요? No, why do you ask? 그쵸. No, why do you ask? Why do you ask 뒤에 생략된 말이 뭔지 생각해 봅시다. Why do you ask 뒤에 생략된 말? 됐습니다. No. Why do you ask? 그 다음에 그는 미팅에 안 왔어. He didn't come to the meeting. 됐습니까? 그랬더니 어떤 뭐 좀 이상하죠. Really? He never. 그렇죠. 그렇죠. He never misses a meeting. Really? He never misses a meeting. 어떤 이제 팩트죠. 제이미에 대한 그러니까 제이미는 남자 이름입니다. He never misses a meeting. Right, so I'm worried about him이겠죠. 그래서 Did you see Jamie today? 못 봤고요. 왜 묻는데 미팅이 안 왔네. 오, 거기 빠질 놈이 아닌데. 그래서 걱정된다. 그래서 Why do you ask 뒤에 생겼대만 일단 우리말로 생각해 보세요.
너 왜 물어보는데? 무엇을? 바로 영어로 갑니까? Seeing. 네, 우리말로 하면 너는 왜 물어보니? 내가 누구를? 제이미를 언제? 오늘. 그렇죠. 예? 그렇죠. 봤는지 아닌지죠. 그렇죠? If I 시제 요대로 들어가면 되겠죠? I saw Jamie today. If I saw Jamie, why do you ask if I saw Jamie today? 그러니까 봤는지 아닌지 왜 물어보는데 Why do you ask if I saw Jamie today? 뭐 Jamie 또 쓰기 귀찮은 him 하면 되겠죠? Why do you ask if I saw him today? 봤는지 안 봤는지 물어봐. 오케이. 그래서 앞문장이 그대로 들어오는데 이게 의문사 없는 직접 의문문이었으니까 if나 whether 같은 거 하면 되겠죠? 됐습니까? 자, 그래서 다음 대화 3까지 있고 대화 되게 많네. 9번 사람 죽이기. 아, 끝났다. 오케이. 미나의 엄마는 교통사고를 당해서 지금 입원 중이다. 토니가 미나를 만나 그녀에게 왜 우울해 보이는지 물었는데 미나는 토니에게 뭐라고 말할 것인지 우리가 생각하면 되겠죠? 그래서 일단 미나스 was in a traffic accident. Traffic accident 좋고요. 본문에 일단 car accident로 되어 있습니다. Traffic accident 좋습니다. 오. 미나스 mom was in a traffic accident, and now she's in hospital. Be in hospital 하면 입원 중인이라는 표현이죠. 입원 중이다. 그러니까 be 넣습니다. 입원 중이다. She is in hospital. 오케이. 그 다음에 계속해서 When Tony meets Mina, he asks her why she looks down이죠. He asks her why she looks down. 그래서 What would Mina say to Tony? 그래서 she would say to Tony. 자, he asks her why she looks down. 일단 제일 먼저 is there something wrong? 이라고 물을 거 아니야. 됐습니까? Is there something wrong? I'm worried about my mom. 하겠죠? 네. 그렇죠? She was in a car accident and now she's in hospital. 이렇게 얘기하겠죠? 그렇습니까? 그러면 뭐, I hope 대답. She gets well soon. 이렇게 대답할 수 있겠죠? 그렇습니까? 오케이. 여기까지 끝났고요. 자, 나머지 부분들 빅한들 채워오시고요. 미리 숙제하시고 다음 공부해드리겠습니다. 열심히 한 30분까지 한 것 같고. 경시대 치면 뭐 좋은 거 있어? 경험이야? 돈 받으려고. 우리 사고 있어.